ពីលើកទូមកគង់ដូចជារស់សាជាថ្មីមកដល់ទៀតអញ្ចឹងតែអាចមានឱកាសដើម្បីជួយដល់ព្រះអង្គជួយដល់រាជការដោះស្រាយបញ្ហាបានទូមកគង់មិនតែកតងមនុស្សមានកម្រិតជាង300នាក់ពួកគាត់សុកចិត្តយកទ្រព្យសម្បត្តិគ្រួសារគ្រប់យ៉ាងដើម្បីឧបត្ថម្ភដល់រាជការដើម្បីសម្រេចការធ្វើដំណើរទៅប្រទេសឲ្យបានជោគជ័យនេះគេហៅថាយើងចង់ដេកមានគេយកខ្នៃមកឲ្យមែនលោកបញ្ញាមកជួបយើងយ៉ាងនេះមិនមែនតែឧបត្ថម្ភប្រាក់នេះទេដឹងណ៎អឺកាលពីថ្ងៃមុនទូបង្គំឲ្យជនបរទេសស្នាក់នៅក្នុងផ្ទះគឺរិទ្ធិយាតជាអ្នកជួយទូបង្គំទូបង្គំបានសន្យាជាមួយរិទ្ធិយាតឬមួយឲ្យតែទូបង្គំគេចផុតពីស្លាប់ទូបង្គំនឹងយករបស់មួយយ៉ាងមកថ្វាយប្រតិយាតក្រាបទូលរិទ្ធិយាតទូលនេះគឺជាបញ្ជីតំណែងរបស់ព្រះអង្គម្ចាស់ទី2លោកលក្ខទូមកុំយកមកថ្វាយគឺព្រោះតែសម្ដែងទឹកចិត្តស្មោះត្រង់ចំពោះរិទ្ធិយិតក្រាបទូលសូមព្រះអង្គរិទ្ធិទៀតទូខ្លាំធំណាស់មនុស្សស្មានសោះថាព្រោះតែការពារអាយុជីវិតខ្លួនឯងលោកលួចចម្លងឯកសារទៅនេះចោលទៅអ្នកដទៃឥឡូវនេះលោកយករបស់ទៅនេះឲ្យមកយើងដើម្បីភូតកុហកយើងលោកគួរតែគិតឡើងវិញណាក្រាបទូលទូបង្គំបានគិតគូពីរឿងនេះដែរហេតុនេះហើយបានជាទូបង្គំណែហ៊ានយករបស់នេះមកថ្វាយព្រះតិយាតទូបង្គំតាំងចិត្តដែរយកជីវិតអត់ដំណើររបស់ទូបង្គំប្រគល់ទៅរិទ្ធិយាតទូបង្គំមានតែពាក្យដដែលទូបង្គំជាមនុស្សគោរពនៅសន្យានាយម៉ាត់ណាគឺត្រូវតែធ្វើតាមឥឡូវរិទ្ធិយាតចង់ប្រហារជីវិតទូបង្គំទូបង្គំគ្មានអ្វីមកម៉ាត់ទេបើរិទ្ធិយាតមិនប្រកាន់ទូបង្គំណែឈប់ទទួលដំណែងនេះទូបង្គំសុខចិត្តធ្វើជាអ្នកបម្រើក្នុងដំណាក់រិទ្ធិយិទ្ធបម្រើកិច្ចការគ្រប់យ៉ាងរបស់រិទ្ធិយិទ្ធទាំងអស់ក្រាបទូលរបស់នេះលោកមានយកទៅឲ្យអ្នកណាមើលខ្លះគ្មានអ្នកផ្សេងទេឥឡូវលោកចង់ប្រាប់អ្នកណាទៀតទូបង្គំដឹងពីរបស់នេះសំខាន់ក្រាបទូលទៅវិញចុះណ៎ក្រាបទូលព្រះបិតាเรื่องថ្ងៃនេះដូចជាចម្លែកការពីមសិលមិញផ្កោលន់ថ្ងៃនេះឈឺកង់ទ័រក៏ធ្លាក់ភ្លៀងទៀតព្រះមេដាមិនចាំបាច់បញ្ឆោតបុតទេកិច្ចការនាងគឺបុតជាអ្នកធ្វើឥឡូវបុតជាគិតគូកិច្ចការទាំងនេះជួយដល់ព្រះមេដាគឺបានន័យថាជួយដល់ប្រទេសជាតិដែរមានអ្វីផ្សេងទេមានគឺបុតចង់តាមសារយៈឈីវកង់ទ័រគឺបង្ខំឲ្យគេយករបស់នេះចេញមកហើយនិយាយនេះគឺបញ្ជីតំណែងមែនទេក្រាបទូលនេះហើយគឺជារឿងសំខាន់បំផុតចិនទីឯងពិតជាធំមែនហើយចេះជួយដល់ព្រះបិតាយ៉ាងនេះអរព្រះគុណព្រះបិតាបត់គ្រាន់តែបំពេញតួនាទីជាកូនតែប៉ុណ្ណោះទេដល់ចោលយ៉ាងនេះបុតត្រូវចាំជានិច្ចទងជាព្រះអង្គម្ចាស់ទី2ជាប្អូនរបស់យើងជាម្ចាស់ពូរបស់ឯងនេះហើយគឺជាមូលហេតុរិទ្ធិយាននេះគឺយើងរកប្រាក់ឲ្យឯងឯជាអ្នកចេញដំណើររិទ្ធិយិតពិតជាជួយដល់ទូមង្គមជួយដល់កុំទូកអាចបន្តធ្វើដំណើរទៅបរទេសបានទូមង្គមសូមថ្វាយមង្គមព្រះរិទ្ធិយិតហេចិនហើក្រឡាមក
ยื่นจอมปราบลูกอบานบะมันแม่นยื่นความโจรลูกตะการบอร์ติที่มอบปีสพิบการปริศกพิบพระบิดายื่นจกซอยหายื่นเตอร์สมอลภูมิที่ยื่นทุนนี้ทำไมช่วยพระบิดาที่ตรงมีนปฏิกัติอยู่อย่างนี้หายมีปฏิตุลีกู้ตุ่มกุมรุมเพิบครั้งนะไอ้ตู่พระบิดายื่นถ้าไอ้เจนอมนาบานเหรอจินเฮไอ้ปัจจุบันกายแม่นมันแม่นตุ่มกุมกายเต้เกิดติยิตจีเนปตินปราดังนี้ไอ้เห็นยมปราเห็นปรามีประตูทาเตอร์บอลเต้จินเฮจีเนปรกปราดตะครุนไอ้กราบตูถึงไอ้กราบเป็นยี่ไอ้ตรีจะประหยัดบันไดบ้ามันจังเต้ไอ้ประกอบจะมีไรฉันนะการเป็นบอลเต้จีจานมีเรื่องบาปในการล้างจีเรื่องธรรมดาดังไปสมัยการทมครุนแต่มวยมีลาตะพิบกรุกรันเต้ตอนปีนุ่มมินมนุษย์จานรวมกับนัดประมดพระกราบิบาลพอลคือใจพอลประยอยตามจำนวนตึกพระหรืออย่างนี้แต่ออกนี้มินประยอยแต่ออกนี้กราบตูลตามปิดมินเอาไว้พลายดีในขนมสระบายเยี่ยงทรมีมนุษย์สางบอลทั่วบอลฉันปราสังกรุในขนมจั่วรีธรรมดาคือทุ่นจังแม่น่ะแต่เขาคืนตรองจนบอลตีคือทุ่นนี้แต่ไม่พอลประยอยตอลครุ้นให้กรมสังคมท้ายจำแนงพระอาจารย์จึงนี้จนบอลตีตึกอ่อนนี้เกมเมื่อเคยแต่พอประหยัดตัวลุ่นเจริญตาเองหนึ่งซองกุ้นแต่ดาชิวกองเตอร์ได้ระเบียบไม่จะบินเตอร์ไปมุ่นปราบประเทียนตำแหน่งอาตะปุกเกมันต้องกรุบกรอนดีไอ้ตรีจับตาชมุ่งระบอกลุ่นไอ้แต่ทั่วจิบแดงทบอมวยหายพร้อมแต่งฉลาดชมุ่งระบอกชมุ่งจากอ่อนนุถ้าปุกเกคือจินเนี่ยช่วยดับแผงการระบอกยังบานสมรัยประเจริริชกาจัดมวยทลายมวยดำไปเลือกตึกจัดพ้องให้มายานเตียนฉลาดแต่งปีเก่าสสาระบบประเจริตู่แต่งปฏิหนึ่งขนมไอกระซาหนึ่งสสาการเพื่อดำนานี่นี่คือบันในท่าประเจริความตรอตรีอ๋อการเพื่อดำนาตะกันบอดตินี่ที่ใบตุ้มกลมหนึ่งยศนาพอพระองค์หนึ่งอดำกติระบบพระองค์ฉลาดในเลือกแต่งทมอนุจิตพ้องกราบตูลก็มายังเปียปอนจมวยไอยังมันตรกาฉลาดสอปียังนุตีหัดไอพระองค์ยังก็จะสนายแต่งมูลการทวดตัวสนักก็จะบอร์ติไปกรันแต่ทวดตามเปรียบบ่มนองระบาดดินปริจีจิตตู้ในตีระบายยิงบาดยิงเจ็ดแต่ทวดเกย์มันดังสมานถ่ายยิงเนี่ยมีกู้บ่มนองอับไหวมวยก็จองมีสนาดในพระองค์จองปราปาตุ่มกุมการทวดดำนานนี่นี่ยิ่งเต็มทวดชราเหมือนเต้ปราณีจะตกถ่ายยิงเอาใจสันก็ปัตย์ประคือประตุ่มนิ่งคือตุ่มนิ่งจมเปียบมนอลสองประมีคือจะเรื่องจะบ้านประบอกทอมจีนเนื้อไปดามาวิ่งยังยกประซองแต่ชมุนจำหนึ่งหายึงมันยกมอกประตีนหนุ่มดีพระองค์ตุ่มกุมกระทาชมุนแต่นุยกพร้อมอบทอมนาฬิกาส้มพระองค์กำปการทาจีประระบอกนานาไอกราตูลเยอะๆอีบันฉบับเตอร์บัญชีตรึกกันบันฉบับไหนได้เฮาทาอบทอมให้หนึ่งประตีนคือยังตีได้บนจอบบนหลังในจมวิ่งฉบับอันเด็ดปริจีนี่เป็นก้อนแต่ชีวิตที่ละบังกับอ้อยข้อจะบับริจวงพระองค์ตุ่มกลมสมตัวพระองค์ตามตรองเจ้าริจตุ้ดบันล้อมชมุยบอลเตสนาในขนมริเนียนิสาจอบสมดบอลเตแตงนุมินกาช้อนหนึ่งซองไซฉบับริจการบ่อยยืงรูปปัญหาจิจารันมอบปีหามควัดเพื่อดำเนินตามสมดโปรดทายฉบับจ้ามันตอนลบแจ้สลายเหนือลายเต้บ้าพระองค์กายดำไรอ้อยบานฉบับล้อบันแจ้ฉบับหามควัดในเรือสมดไอเลือลบบำบัดจีกุลจีหรือเอาเจ้าจังกุลโยบายทำไมมันเป็นการห้ามขวัญเปียไว้ไรทว่าดำเนินเติมหมกบานฉบับเลือดสมดคือไอ้บรรทุกบรรทอยบานปัจจัยฉบับจักคือมันไอ้ลูกบำบัดบานตีฉบับจักคือจิกนอคือจิกากำหนดให้เด็กชนะหายยิงเตยแต่ยอมพลัมบัญชีระบบฉบับจักนี่หมกดำใบบัดมอดมนุษย์แต่งอ่อนนุ่มมันทาริชการหรือกอบจีรีบานในทายิ่งมันเตยแต่หมกจิตโดนจิตตาตีพระองค์มีพระริปัญญาญินมันตอนต่อสายปิชบาปตุ่มรับจานิบานตุ่มกลมบารมไทยกร้อยพระองค์นึกมันฟ้าเนปัญหาสมกสมัยสำหรับโกนจาจุ่มนอนกร้อยต่อสายมันด้วยตีฉบับจานิมันอายลุบบ่มบานบานแปรปรูวิธีทำไมตรีติกเกิดไอบานช่างง่ายจะพวกมุกคือมีนกาประจุมจะใจขณีเติบอายโยจิกาบานนะไอ้เรื่องนี้ไว้ได้ยิงจังปีเนี่ยตรีทเวนุคือทั่วอย่างน่ายกองกอขลายแต่เจียบายสัน
าหนึ่งซองพินไปมาตาหันพวกเกมาเปรียบหีหัดไอ้บันเจมันพร้อมตะจูยังน้องเปียมาปรับนี้ปันตายเย็นก็เมียนเปียครุนอ้างจ้องในยีปรับเนียงได้สะมัดเมียนโจเมียนนี้มโนเย็นเมียนเวสมาลางจอจนเฮเมียนกาลบะจรันนะออกคนหายเมียจริงตักจับมนุษย์เปล่าขบวเจียงเมย์ทมเจียงสมัติมาจอบประจันเลิมเมย์กูอายสลังแม่ป้าอาคอดประจันบันเตเปิลทั้งไงเรียเปิลจันนังเล็กบัดเปิลยังมันอาคามคอดรอกก้าวจมพัวมกบ้านเมียนตายในขนมจัดแต่ปนน้องกันตะกิดกันตะชงายยังบ้านจอกระบำมาอ้ายนิ่งเกยซองเทียนตีกาตาเนประเทศสิกลังสมองกำระบำเปรียจอกมาอ้ายนิ่งเกยกระทาเปิดได้เจ้งดำนาเปียองกำนี้อ้ายเตียงแบบตัวใบเกธาขยมบานสะบัดจมพัวเปรี้ยจิมจ้าส้มอ่างกันนี่ในกับดอมได้ขยมไทยเดือดซากอดจะเรียงระหอดส้มอ่างบานส้มส้มอ่างเปรี้ยจิมจ้าบอมนอมเนื้อปัทนาระบำมาได้ขยมมาปรับขยมน้องสบันระบักขยมมันนังปวกเกตั้งปีจังดำนาเตยบ้านเพื่อนมประจันนี่ในคลองเตียระบักลงเกยจังไอเนียงดังทางทางไอนี่เกยเจ็ดทางไอเป็นบรมัยจับระบักปวกเกยเกิดในจมวยเนียงจินเลยនៅក្នុងមហាមីអរិយាពេលប្រមាណឆ្នាំនេះហើយគឺធ្វើឲ្យលោកកាន់តែមានសាច់មានឈាមសក់វាកាន់តែឆក់ទៅឆក់ទៅមុខកាន់តែធំទៅកាន់តែមូលក្ពះរបស់លោកវាកាន់តែធំទៅធំទៅដែរទិញស្ពន់ទិញដែកហើយព្រមទាំងទិញតំណែងធ្វើជាទូកផែនទីសមុទ្រលោកមិនខ្លាចស្លាប់ទេប្របើចាក៏ថាកាលជាលើកទី1ធ្វើត្បិតពួកយើងមិនបានជោគជ័យប៉ុន្តែបណ្ដោះនេះយើងនឹងផ្ដោតតម្លៃទៅព្រះអម្ចាស់ដែលព្រះអង្គមិននឹកសមន្ទល់ក៏ទូកលោកចង់ថាលោកនឹងផ្ដោតប្រាជ្ញាគឺអាចទិញយកវិធីសាងសង់វិធីសាងសង់ទូកហើយនឹងផែនទីសមុទ្រហើយអើលោកគឺចង់សង់ទូកធំធំដើម្បីមកអុកលុកពួកយើងមែនទេយើងធ្វើនេះគឺដើម្បីរកស៊ីនឹងនេសាទត្រីតែប៉ុណ្ណោះនេសាទត្រីឯងបើសំពៅដែលមានប្រវែង44ហត្ថហើយនឹងទទឹង18ហត្ថដែលជាទូកធំលោកមកនេសាទត្រីឯងប្របើចុះអើរឿងផែនទីសមុទ្រគឺมันបានចេញដាច់ខាតប្រុសមើលចុះពួកយើងថែប្រាក់ពីលើទៀតក៏បានដែរក្រទូលណៃឬក៏ស្ពាន់យើងមិនអាចលក់ឲ្យទៅលោកបានទេ
แต่วิธีบังฮัดบังเรียนเถื่อตุงนู่ยังคือมันเตรียมปรับปีลูกมวยดำลังเลยยังเอาติดลูกเราเยอะยังไม่ได้เนอะเปล่าไปจ้ะก้มเลยใส่ไอ้ครับทูลบรรทายยังมินแหลกหันมวยเนอะสมัยประมาทุนมาจ่ยังตรกากใจก่อปีลูกมวยลูกช่วยวักเบิ้งกองตอมเอายิงตะบานเตียวยังไม่ยังไงเรื่องนี้มันจำนังเตียเตมันเบตีตัวบุกคุ้มใครบาพระองค์มหามิตรดังเฮ้ยพระองค์ไม่เชียร์ตัวตัวไปยึดดับไปรู้ป่วยยึดฉบับเชียร์เน็ตบ้าบาพระบิดาจอมประเทียนตัวอ่อยยิงยิงก็มันรู้ดักไงนี่ได้แล้วก็มรำไม่อาไว้ได้ยินใจปราบลูกลูกพร้อมหรือก็มันพร้อมเถื่อตาลูกยังไม่ได้เด็กบ้านยิงนั่งยืนนำนาเตอร์สมรภูมิในปีขามบุกนี่ยิงนั่งมันชี้เอาอิริจยินเมื่อการเข้าตรีจกาหายไอ้ลูกช่วยสหกาคณีสองไอ้อาลูกปรังไพรก็มายิงอสังคมสอบบนนั่งปรังไพรออกไปกำลังกายเจ็ดกราบตูลผู้ตูลก็มันปรังไพรออกไปกำลังกายเจ็ดบ้านเอ้ยเทือกการจับดามกระดาษจิตดอร์เดิร์ปการีก็พลิกจะทเวสายพลิกเรื่องตึกนะปวยยืนเตรียมไว้บานช่างง่ายมุดหนึ่งทเวไว้ตรึกกึศไอ้หายตื่นพระองค์จนจิตพิเตกือออกลกมินไว้กู้อ้อยบารมหรือสมกสมัยมันแมนมอกปีขังกราตีสำคัญคือขังขนงกราบตูลไม่กระจึงลูกไม่จะเสียนะน่ะไม่กระจึงไอ้ไม่กระเห็นกลับเลยลูกมาจ้าสิ้นพระองค์มีบรรทุกไปเรื่องเทือกสายตากู้อ้อยพระองค์มีบรรทุกอจอบสันได้ทีเอ็ดที่ยึดตัวบุกกลุ่มตัวนี้จะสำคัญเชียงการเทือกสายตัดทิศพระองค์ลงยืนอำนาจครองเปรียขามกนี้ตัวบุกกลุ่มแต่ยกเรื่องนี้ตัวพระองค์มันอายเป็นยีเปิลบานติดติดกับตัวสมบัติอเมริกาติดตัวบ้านเอ๋ยลูกสิ้นคือเชียงบรรทุกต่อสู้ในครองเดชกาจึงบ้านยิ่งปีมันอ่อนจันคือนำมันสกิมลุตีนู่นคือประกาศใจเรื่องสำคัญหน่อยประสานะยังจองสดับลูกนี่เจกระตูลพร้องยังตัวสมรภูมิเพื่อโดยจะยกกับบัตรทมประหาคนมอนจึงกระตูลนู่นฮะโดยจะประกำลังคลังชุลหายมันสะสมพระองค์ยังตื่นพระองค์เมื่อประบรรทุลท่าเนี่ยดอลเปิลเดิมชัวร์แต่ทว่ากับชัวร์คือคอมพลีทมีปัญหาตึกฉันนำเต้าต่อมนกวางฮิใบบะมันเม่นมาปียืงมันยกจะตกดะปีปัญหาตึกดูดีคือมาปีเดชกาควาประมันกรุบกรอนต่อมนุตึกก็ควากาจุจุลมูลเหตุคือแผ่นกะกำหนดดอกประปีที่จัดกาภายในบริเตแต่ประรอหดดอกปีเนี่ยมันเคยมินสมมาลับไปซอกกราบตูลสมรองประเดดำเรพองติจูกราบตูลพระมิจฉาทีปีดักนอมที่จัดการเตียงใบตะตามกำปองแพรรอชนน้ำบองปนมันบานหาสเปียร์รอยโดยการกำหนดเดินลายติดกระตุ้นก่อนปฏิเนตามจีสมุดมันเรื่องราวการลายจีบันโตบันตัวรถปนก่อเชิญจนบริเตชมุนบริเตจังโจขนมที่จัดการจนบริเตยึกหยอบนะพระจำนวนแฮตไอบานจัดติดคลังมาเลยกระตุ้นสุพระองค์พระดำเรบดอนติดตื้อไอเลือกพระองค์จำนวนตัวตัวสมรภูมิกำตุ้งตัวทวตุสนาเกิดในบริเตพระมันกรุบกรอนไอเลือกว่ามุขว่ากรอยพระองค์กึดช่วยกึดสดำแต่พระรบจำนวนริชการ์ตนาออตุการ์ตูลไม่กินจุ่งอ่ะเสียเย็นจีลูกจีนามือกาขอเตรียมบัญชีขลังลูกนี่ใหญ่เติร์กกระตูลเนี่ยลูกไปเจอเสือสมบัติตรงนะแต่เอาไว้ในก้นนี้ยิ่งมันเป็นเจริญปัจจังสรงโนเตกระตูลขลังริชการ์ปัจจักวักขัดกับปัจเมินกับปัจแต่หัดพอลมันตั้งแต่ที่จัดการบริเตแต่ปนุเราไม่จะเสียกิจมนุษย์สมตรองแต่จุนกาทั่วกิจการเมืองกาตอกระหอลบันติดกระบตูลมาสัญจะทาเต็มเต๋อประเมินกับฮอตีไอ้เราสมพระองค์อนุญาตยกบัญชีที่จัดการกับปงแพ้บักที่จำฮอตตึมมืดกระบตูลอ
ទូលមកគុំសុំទូលតទៅទៀតមានមនុស្សខ្លះនេះស្បងប្រាក់ច្រកប្រាក់ស្ទើប្រេះទៅហើយទីចាត់ការជនបរទេសគឺជាកន្លែងច្បាប់គ្រប់គ្រងតែប៉ុណ្ណោះប្រមជ្ឈត្តិទី2គឺជាបញ្ហាស្មុគស្មាញនៃកិច្ចការទាំងនេះទូលមកគុំសុំប្រអងប្រជាអនុញ្ញាតរៀបចំទីចាត់ការកំពង់ផែនៅជនបរទេសប្រមជ្ឈត្តិទី2ត្រឡប់ទៅកាន់តំបន់កាន់កាប់របស់ទ្រង់វិញ เสร็จจริงเหรอยังคันจูบลูกอยู่เหรอเรื่องเอกสารประวัติศาสตร์ลูกเรียบจำบานอย่างนะนี่คือจิกกิจการสำคัญได้ยังประกุลเอาติดลูกนี่จิตตุนตีระบอกลูกอ่ะกองปีประวัติศาสตร์บานเรียบจำรีดอลไอ้เล็กกองปุ้งเรียบจำจำลองกองปีโดยเจี๊ยบพุ่มเอกสารเทเรซ่ากัสกรรมในเมืองกาควาคาดดับไม่ถ้อยกองปีเตียงนี่เป็นลักษณะปวดตัวมังกรนั่งปรังปลายประมวลพัดลมปีประชีเรียกอบเป็นแต่กองปีดำมันนำลายทลายนะเติบไอติงบาน สมรองช่วยดัตตูเปรมกรมพองตื้อกระรับตูลละอ่อนนะยืมบ้านยายหายกับปีจึงอ่อนนี่เตรียมแต่จะเรื่องประโมทดมเสียเพื่อระบอบประเจี๊ยเสียเพื่อไทยยานากระดอยก็วิมินดำไหลได้เสียเพื่อละอ่อนมวยอาจต่อก้นต่อใจเชื่อระบอบได้มินดำไหลบ้านซึ่งจะยืมไทยระสากับปีบ้านละอ่อนนู่นใบจะทั่วเอาเข้าคาดเสียเพื่อจะอ่อนนี่ พวกยังตรึงจะมีพระองค์ยืนดำเนินเติมพุ่มเพียกขังจึงคือพุทธทวีเอาดมมันตีนุไอ้เมียนเพียบสงบสงัดก็ปฏิเสธเพียบก็กรุงประเทศแต่เมียนปัญหาการเล่านุประกอบเจ็บปัญหาทุ่มหาได้หายพระองค์ยืนตะมันมานที่ตุมังกุมซอยพระองค์เชื่อเรื่องเมตตาปุกแก่ตัวทวีสักบานเอ้ยฮึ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 
ក៏ប៉ុន្តែរឿងបន្តិចបន្តួចនៅឆ្ងាយពីទីនេះបើសិនជាយើងមិនមែនមានការប្រុងប្រយ័ត្ននោះប្រកាសជាធ្វើឲ្យគ្រោះថ្នាក់ថ្ងៃក្រោយហើយក្នុងស្រុកវិញទីយន្តការកំពុងផែជន់បរទេសគឺជាកន្លែងទទួលខុសត្រូវជន់បរទេសជាកន្លែងសម្រាប់ទទួលប្រចាំនរបរិជ្ការតែឥឡូវនេះខ្លាយទៅជាកន្លែងកេងប្រវ័ញ្ចទទួលសុខប៉ានិងកន្លែងរត់ពន្ធថ្ងៃក្រោយវានៅខ្លាយទៅជាដំបៅពុះពុលរបស់ប្រទេសជាតិប្រអមម្ចាស់ទី២មានប្
ทำไมถึงมาเรื่องนี้บารมโลกจะพดแต่นานาก็เกยยุลฉบับไอ้เรื่องนี้ปราติจัดการจนบารติหนึ่งกระปุกแพ้ประพฤติกิจการมันสอบฉบับกิจการมันต้อนเวงชงายคือผู้พระองค์เมียนพระบารมีขลังดังปีสเพียบกาไอ้เรื่องนี้พระองค์จ้องยืนอำนาจแต่สมรภูมิแต่เมียนประชวนจวบนำประกายนู่ประกาศจะทั่วไอ้พระองค์เมียนเพียบทงทงเลอประชวนดาวเป็นนู่นสตรีนั่งเมียนเอากาทั่วไอ้พรมได้นั่งเมียนเพียบชูระบอลว่าสบัดตะเพียบ พระองค์ไม่ยากเท่ากับการเคลื่อนขนมเป็นปัญหาของไอ้ทว่าไอ้การปฏิจจสมุขสมัยได้พระองค์กุมกิ้งไว้เรื่องตรงนี้เราลบไปที่ดอสไลพลิมบานามานี่มันกัดอริชกาคือมันไอ้ตะมุกบานบายันนี่ต้องเตี้ยประชีริทวายนาตะชื่อทาเปรนโยบายทำไมเราบอกพระองค์ทว่าไอ้ปฏิจจรุงเรืองนุกราบตูลแล้วนี่ยายจับเหยนั่นไงตัวมันคุ้มนี่ยายจับเหยเสียจริงมันกู้โลกเห็นในเปลือกได้ยังรีบจำใจนำนานเติมสมบัติภูมินี่ยายเป็นนี่เป็นนุตีที่จริงนโยบายทำไมอย่าบอกยิ่งเพราะมันจะตีปีปรังไพรน์ดับใบจีดดับใบประชีรีใบจะเติมลูกเจ้าท้าจะมีดังนอนทุกกาเนื้อไอ้สมรภูมิสุขวัตถิภิม ไอ้ที่ยินให้นึ่งพระองค์มาจัดตีปีจะบอมอ้นบังเกิดโนบายจะมันโจมมันโจมมันไม่บังบักกี่ไอ้แล้วนี่ยิงยิงนำนาแต่ภูมิพิการจึงแล้วนี่ยิงนี่ยิงนู่นึกได้หรือจึงแต่ลูกมิ้นบ่มน้องยานาตัวบุกุมเนื้อไอ้แล้วนี่มันชอบนำนายรบสิจิ้งมันจุนแต่แคดอินนันทวีจิ้งมันตรีประจำตีจัดการแต่แคดอินนันหรือแต่กรุซา ปีริชนีเต่ากังแทนลงเตะจ่อพระเมดาชมยิ่งเตอร์
ูลบังคมตัวตัวบริษัทชีបិតាអវ័នដែលស៊ីជីងបានទូលគ្រាន់តែស្ដាប់គេនិយាយតែប៉ុណ្ណោះទេប៉ុន្តែទូយណាជាទឹកចិត្តស្មោះត្រង់របស់គាត់ចំពោះរាជការសូមប្រាប់បិតាបានហើយប្រងធ្វើត្បិតលោកម្ចាស់ស៊ីមិនចិត្តឆេវឆាវតក់ក្រហល់តែចិត្តតស៊ូរបស់គាត់គ្មានអ្វីគួរឲ្យសង្ស័យនោះទេក្រាបទូលបានហើយខ្ញុំនិយាយតទៅទៅសូមឲ្យអស់លោកមួយថ្ងៃមួយថ្ងៃកុំចេះតែប្រឆាំងគ្នាយើងត្រូវតែតស៊ូដើម្បីជាតិហើយកុំធ្វើជាអ្នកឆ្លាតសម្ដីអាក្រក់សំអាងមាត់ខ្លួនឯងចេះតែតិចទៀនអ្នកដទៃត្រូវយល់ពីសភាពការធំផងទុកកំណត់ខ្លួនឯងទៅធ្វើកិច្ចការត្រឹមត្រូវទៅរាជយានរាជនីពេជ្រជិញក៏សាងបានយ៉ាងមិនហើយធ្វើការទាំងយប់ទាំងថ្ងៃយ៉ាងបញ្ញាប់បញ្ញាលក្រាបទូលរាជនីពេជ្រជិញមិនអាចបញ្ជាពេលហើយក៏មិនអាចបញ្ឈប់បានឡើយយើងត្រូវបន្ថែមរឿងមួយទៅឲ្យពួកលោកថែមទៀតគឺត្រូវតែរៀបចំចេតិយរាជវង្សសាងសង់ឲ្យបានឆាប់រហ័សបើសាងសង់បានទេម្ចាស់ស្ត្រីមិនអាចបញ្ចប់ប្រសពបានទេឆ្នាំក្រោយត្រូវចាប់ផ្ដើមធ្វើកិច្ចការបានសម្រេចឬទេក្រាបទូលឆ្នាំ1410ខែ5ព្រះរាជាជូទីមហាមេងដឹកនាំកងទ័ពចំនួន500,000ទៅទប់ទល់សត្រូវឈ្លានពានតំបន់របស់ចិនស៊ឺជីហានជាសមរភូមិយ៉ាងក្តៅកគុកទីនោះគឺជាសម្បុកដាមរបស់កុលសម្ព័ន្ធនៅម៉ង់ហ្គោលខែ6ពេលត្រង់មកវិញបានបាយឈ្នះលើអាលូថៃកងទ័ពមហាមេងទទួលជោគជ័យទាំងស្រុងព្រមប្រទល់មហាមេងបានសម្រេចនៅសន្តិភាពដ៏អស្ចារ្យកម្របបានជួបថ្ងៃនេះឲ្យពឹកស្រីជាមួយលោកម៉ាចាស៊ីមិនដឹងថាពេលណាយើងនឹងអាចប៉ះគ្នាមកដល់ទៀតនោះទេប៉ិនមែនហើយខិតអ៊ីងណាននៅឆ្ងាយឆ្ងាយពីរាជធានីថ្ងៃក្រោយចង់ជួបពិតជាមិនងាយនោះទេតើមែនទេតើពិតគឺលោកទេធ្វើឲ្យប្រអំមានការលំបាកណាប៉ះពាល់ដល់ប្រអំម្ចាស់ទី2យើងគិតថាប្រអំម្ចាស់ទី2ប្រកាសជាមិនអត់អន់ទៅលោកប្រងធ្វើនេះគឺដើម្បីការពារលោកបានជួយឲ្យលោកទៅដល់ខេត្តអ៊ីណានទៅឲ្យបានឆ្ងាយបន្តិចប្រងម្ចាស់ទី2ធ្វើអីលោកមិនកើតលោកក៏ឈប់មានការលំបាកតាមពិតនេះគឺជាសន្តានប្រតិរបស់ព្រះអង្គដ៏ល្អសម្រាប់លោកទៅវិញទេហើយទៅតែក្រោយមកទេទៅខ្ញុំយល់នៅពេលដែលនឹកឃើញពីបំណងរបស់ព្រះអង្គយើងពិតជាមានការរំភើបខ្លាំងណាស់បារីបារីលោកម្ចាស់ស៊ីលោកនៅតែស្ដាប់បន្ទន់ជុលពីបន្ទូលរបស់ព្រះអង្គប្រងម្ដងចេញមកជាពង្រីករាជធានីបៃជីងម្ដងសង់សង់ចេតដីតាមព្រឹកគេយករឿងទៅនេះបិទមាត់បន្ទៃទាំងឡាយវងវែងដល់អ្នកទាំងអស់នោះគឺមិនចង់ឲ្យរាជការមានបញ្ហាទាំនោះពីរឿងនេះហើយលោកគិតទៅមើលព្រះអង្គបានចេញបារីបញ្ជាដឹកនាំកងទ័ពទៅសមរភូមិទៅហើយមានរឿងអីប្រទេសសម្ដីលោកមួយម៉ាត់ផ្អាកការងារធ្វើសឹកនោះហើយមុននឹងចេញដំណើរមិនទាន់មានឱកាសដោះស្រាយបញ្ហាទាំងនេះប៉ុន្តែយ៉ាងហោចណាស់កុំឲ្យស្រែកដុល្លារនៅក្នុងសវនកម្មពីភាពជ្រួលច្របល់តែលោកបីជាសំឡឹងមើលបុត្រទាំងពីររបស់ព្រះអង្គទៅវិញ
ถ้าพวกเขานอนมกในเฮ็ดอักรอตายพระองค์ทั่วสักยังไม่นักเกิดเต้าหายมียาเทียดยังอดดังปีปฏิระบาพระองค์ตีพระองค์พระหายจะตุกพระองค์ไม่จะตีปีดำไม่ตุบตุลนั่งกำลังนำมุ้ยปีพระองค์มันตอนตุกปฏิประกอบสักอัยตริจิตยึดดังสร้างนลายตามไม่ตีลูกก็ได้ชุบมาตัวเบอร์ตาพระองค์ไม่บำนอไว้จะปวดลูกเต้าแม่นหายพระองค์ปจิมินปัญญาเฉลียวไว้แต่ยังแต่เราออกแก้กำจัดน้ำเบานี่ดับไม่ชุดเราพระองค์อัยตตะบาลลูกไม่จ้ามันก็ดอลพอประยัยกลุ่นไอ้ก็ดอริชกาตัวยังน่ะขยมตัวจำเริ่มลูกไม่จ้ามามัดต่อตัวเตี้ยก็ไม่มีเรื่องต่อตัวเตี้ยพูดถ้าเป็นเนี่ยพระองค์มันเอาริชกาเชี่ยวิ่งตำนอต่อตัวเตี้ยลูกชุบในยีเอาไว้จราจรต่อตัวเตี้ยเต้ปรารถนาทุกมันพระบอกย่อมคือช่วยบำราประกาศการระบาดองไอบ้านหืมมาสมจริงลุงจ้านี่เชียบมันจีนบันกอสร้างเจ็ดได้แต่จะกาเพียมตื่นฮะเนี่ยประอบทอมลุงจ้าโยประสังสังเกตได้ตัวปลาตัวติมินตัวปลาชีวิตเรื่องนี้ก็มาตัวปฏิยิตแล้วแต่จัดการจ่อลุงจ่าบ้านแต่จ่อบ้านรำจานที่ปีถอยจีหืมก็ชื่อกาซิงมึงคุยเต้นนะหืมริจยินเห็นอยู่ปรากฏสร้างจัดได้แต่ปราการในกะไลมเซิงพ้องเลยอันทำไหมกองประกายที่ประจานมินเต้นนะมาจากโอนนุกคือจะปราสำหรับก่อสร้างจัดได้ทำไมประมิดาเชียร์ยินชื่ออาจังไรนี่จำจะประดามินนี่มาจ้าพ่อไอจอมถวยตัวสำหรับกี่เจ้าเรื่องมาสันนะตัวจะเชียร์ยินชื่อเพื่อไว้ตามกันนึกคืนแต่นั่นคือสำหรับการเงินราชการสำหรับบริษัทปนุติริจิตการจึงกี่พองเลยพรามริจิตเจ้ามันทายยืนตั้งปีไปเจงคดีจันนากระดอยแต่ยืนตรึกแต่ตัวสกอตเปรียมิดามันโกนาเปรียมิดาสาวที่มันกุดเตอร์ยืนพลิกชิดดำที่เปรียมิดามวยประชนมินเปรียมิดาจินนิกยืนกระทาเปรียเปลืองระบบเปรียมิดาประกอบจิโยธาช่วยสังกูรีรองกรุจิเรื่องไตรอ่อนนะเปรียมิดากาปียืนนี่ก็จิเรื่องปิดแมนเฮยเปรียมิดาสาวประเทศยืนก็จิเรื่องปิดมวยได้เปิดตายเปรียมิดาเป็นมิดาสลายพวกยิงตะปีดด้วยจักขณีอย่าปรับไอเตอร์นะจูกาจือปราสำหรับก่อสร้างเจ็ดได้ยิงเจงรวยหายยิงหนึ่งยอประมินดำลึงมาอ้อยไอแถมดินการสร้างซองเจ็ดได้ก็มาอ้อยปลาอ้อยซอกบาสันจะมีนาหินดอกประนิยมจำนายเปรียบได้ยิงมันอ่อนอ่อนไอคิตตี้ได้รบยืนก็มันอ่อนอ่อนกินเลยเนี่ยมาจากป้อนเจนเฮิร์ทเพื่อดำเนินตะบอร์ติมันทำตะบาร์เพลสมดทำไมมือติดตีมายางตีจิ้มปูมหาสมดปาซิฟิกหนึ่งสมดอันเดียกับบ้านทุกกาสายชื่อศึกษาหาประมงในรูปมณ์จิจานโครงการกรุบกรองการเงินเพื่อดำเนินตะลือสมดฉลองการในการอนุวัติเจ้าสไตล์หนึ่งกิซาวแผนที่สมรรถบอลเจนเฮอร์ก็คลายเตอร์ชี้สัญญาณมวยดาวสำคัญ
สำหรับเจนเฮอร์ทวีตำนานในเลือมหาสมบทนี้ปริทิพย์จมวันสกรรมมาพิบการงีสาวเชื่อสมบทอันตรายจิตอ้อยบานมุนคายชนำเตตีนแนวมันจิตงบัดบาดตะขันไล่ทวีตำนานตะมุกตัวตัวไปเชื่อลมจัดฉันให้ได้ไปกระตุกระบายยืงโดนกูได้โดยฉันได้จับไว้เนาะลูกดังให้นสูติดลูกไม่ชอบนี่จะก่อหมอกกันนะพวกยืงกูตายจะสู้สกตุกมัดจานระบายยืงได้ลมจัดฉันลูกมันพลิงมัดจะแมนให้เนาะลมจ่าจินลมมันน่ะประกาศสัญญาอุซินดังครุนคอหายเหม็นติดังหายดังครุนคอหายเข้มสมองบอกลมหายใจจนหลบตัวตลอดตัวไปลงมาจ่ายจนผู้ยังเต่าฉับลองเต้าฉับเรือเรื่องจุดนี้ลงจ่ายจนน้องพลูอุเซียนมาได้น้องกี่จนมาบ้านอุเซียนสมกรบลงมาจ่าจินอุเซียนบาทเมื่อตะกอหมอกันเพื่อลงเมียนกาพยาหรือลักหายเมนตีบาทบาทอุเซียนระยะเปลี่ยนยุชนำลงตะกอหมอกันนี้รู้เนื้ออย่างไหมขี้มันเลิกก่อหาทั้งไงหาเปลี่ยนต่อสู้จมูกขยับพิ้วจมูกสัตว์สาวจึงระบอกขย่มตราจะเจาะกับนายคำโดยสาเตปรุนอบาลุบิจ้าเติบขย่ม
กิจพดปีกุธนะดอกเปยุบเขี่ยสมัดบ่หมอจะเจาะดอกสหาวนึ่งสัตว์เปรย์จิจารได้เยอะมันสกอลมาลองปอดขยมหาดได้หายขยมรู้หนึ่งและคลุ้นนึกนงอรุณพนมแต่ปนเตโลไปจ้าขยมเวทนีกลางนะโอเซียนชมเยติตะกระลามากระลังนะเชื่อจอนนี่ยังเอาแต่ลงสังคมทางปีปีนต่อเติร์ลูกคอมก่อสร้างครุ่นเพื่อมนุษย์ตรมตรมาลูกเนื้อแต่ทั่วเพื่อกระยังอดอ้อนเอาแต่ลูกแต่เทวดามันอดอ้อนเอาแต่ลูกดิอ๋อคุณลงมาจากจินส่งจดเลือกบุตรง subscribe รู้จดรูปกดดังดับใบบานตู้สนักสายเพียบยนเพียจันจิจารันติด多高路多远